गुड मर्निंग फ्रेंड्स, वेलकम टू घरेर रान्ना बान्ना। तो आज के तुम्हारे साथे शेयर करब एक खूबी सिम्पल खूबी एक घरोया वेज रेसिपि निरामिष पुरोपुरी। एटा मैं बानिয়েছি পেঁয়াজকলি आलू और बेगुन दिए एक सब्जी। एटार जन्य आमी फार्स्टेई निয়েছি हलो एरकम लम्बा लम्बा करे केटे निয়েছি एक आलू किछुटा पेঁয়াজকলি सब आमी लम्बा करे केटेছি। तो एबार आमी फार्स्टे भेजे निচ্ছি পেঁয়াজকলিগুলো যেরকম नर्माल आमरा পেঁয়াজকলি भेजे थाकी। নুন और हलुद दिए आमी भेजे नेব। मैं भाजाटा बेशिक्षणे देखाइनी, भाजाटार कि कतक्षण देखाबो। तो पेঁয়াজকলিগুলো भाजा হয়ে গেছে, আমি তুলে নিচ্ছি। এবার ওই সেম তেলেতেই আমি বেগুনগুলো ভেজে নিচ্ছি। বেগুন কিন্তু ভাজতে বেশি তেল আমি ইউজ করিনি, কেন কি বেগুনে যত তুমি তেল দেবে তত বেশি বেগুন টেনে নেবে আর কি। তো কম তেলেই করছি, না হলে অনেকটা তেল হয়ে যাবে তরকারিটায়। নুন হলুদ এখানে দিয়ে আমি ভাজছি। तो बेगुनगुलो जाते एकटू गले जाए तार जन्य आमी अल्प करे एकटू किछुक्षणेर जन्य 1 मिनट मतो आमी ढाका दिए देब। तो आमार बेगुनगुलो भाजा हये गेछे, आमी तुले निয়েছি। सेई तेलेते एबार एकटूखानी तेल ऐड करे निয়েছি। आमी लम्बा लम्बा करे आलूगुलो केटे रेखेছিলাম যেগুলো সেগুলো ভেজে নিচ্ছি নুন হলুদ দিয়ে। তো এই তরকারিটা তোমরা ভাবতে পারো যে শেয়ার করার মতন তোমাদের দেখানোর মতন কি আছে, কিন্তু আমার মনে হলো যে তোমাদের মধ্যে নিশ্চয়ই এরকমও তো কেউ দেখতে পারো আমার রান্নাটা। হয়তো প্রথম প্রথম রান্না করছো বা তাড়াতাড়ি কোন তরকারি হয়ে যাবে বা নিরামিষ তরকারির রেসিপি কিছু খুঁজছো সিম্পল, তাই জন্য আমি শেয়ার করলাম। তো এখানে আমি ফোড়নের জন্য 5 ফোড়ন ইউজ করেছি আর আলুগুলো ফার্স্টে ভেজে নিচ্ছি। আর তার সাথে আমি কিছু কাঁচা লঙ্কা দিয়ে দিয়েছিলাম। আর বাকি আমি যেইগুলো সবজিগুলো ভেজে রেখেছিলাম পেঁয়াজকলি আর বেগুন, সেগুলো একবারে দিয়ে আমি এবার নাড়াচাড়া করছি। একটু হালকা হাতে করবে যাতে বেগুনগুলো না ভেঙে যায়। নুন দিলাম এখানে আমি, আর অল্প করে হলুদ দিলাম, কেন কি ভাজার সময় হলুদ দিয়েছি। এই সবজিটা গরম গরম রুটির সাথে বা গরম ভাতের সাথেও কিন্তু খুব ভালো লাগে খেতে। তো আমি অল্প করে জল মানে দিলাম, বেশি আমি এখানে গ্রেভি বানাবো না, অল্প জল দিয়েছি। এবার যাতে সবজিগুলো গলে যায় আমি একটু নাড়াচাড়া করে নিয়ে আমি কিন্তু এটা ঢাকা দিয়ে দেবো। তো আমি ঢাকা দিয়ে দিলাম, কিছুক্ষণ ঢাকা থাক। তো আমি 2 মিনিট পর ঢাকাটা খুলছি। দেখো অনেকটাই ন্যাটপ্যাটে হয়ে গেছে তরকারিটা। আমি এবার এই পর্যায়ে আমি কিছুটা নুন দিয়ে দিলাম, তোমাদের দেখালাম কতটা দিলাম। এটা কিন্তু মিষ্টি মিষ্টি হবে, তো আমি নুনটা দিলাম। একটুখানি নাড়াচাড়া করে নিয়ে আমার তরকারি একেবারে রেডি হয়ে গেছে। আমি জানি না তোমাদের কীরকম লাগলো ভিডিওটা আমি শেয়ার করলাম, কিন্তু আমার মনে হয় তোমরা যদি এরকম একদম সিম্পল ঘরোয়া তরকারি যদি খুঁজছিলে তাহলে হয়তো আমার এই ভিডিওটা দেখে তোমাদের সাহায্য হবে। থ্যাংক ইউ দেখার জন্যে।